ឥឡូវយើងចូលទៅក្នុងផ្សារ sideways វិញម្ដងហ្នឹងហើយផ្សារ sideways គឺវាមានលក្ខណៈបែបម៉េចហ្នឹងហើយផ្សារ sideways ឥឡូវខ្ញុំតម្លើង time frame មក4មកឥឡូវអានេះបងប្អូនយល់ទេណា up trend down trend ហ្នឹងហើយអញ្ចឹងអានេះបងប្អូនយល់ទេណាអញ្ចឹងខ្ញុំចូលទៅក្នុងក្រាត4ម៉ោងអូខេអញ្ចឹងបងប្អូនឃើញនេះអានេះវាកំពុងតែ down trend ណាយើងមកលំហូរទីផ្សារ daily ក៏វាកំពុងតែ down trend ដែរគឺថាផ្សារមួយថ្ងៃហ្នឹងវាចុះខ្លាំងឃើញអានេះគឺ time frame ធំដូចគ្នាបងប្អូនអាចចាប់មើលបាននេះអានេះ support អានេះអញ្ចឹងអាកន្លែងនេះគឺជា up trend ឡើងលើទៅពកមកវា break ហើយក៏វាចុះទៅជា down trend វិញហ្នឹងហើយឥឡូវខ្ញុំ daily វាធំពេកឥឡូវយើងអាចចាប់4ម៉ោងមកបងប្អូនឃើញណាទីផ្សារ sideways គឺវាដើរបែបម៉េចអញ្ចឹងទីផ្សារ sideways ខ្ញុំ recommend ឲ្យបងប្អូនគូជា0កុំគូជាខ្សែ trend line បងប្អូនឲ្យគូជាលក្ខណៈ0បងប្អូនគូមិនហ្នឹងហើយអានេះគឺជា0 support របស់វាអញ្ចឹងបងប្អូនអាចចាប់មកនេះ0 support អានេះ0ធំហើយនៅពេលដែលបងប្អូនអាចគូ0ទូចមួយទៀតបាននេះហ្នឹងវាមាន0ធំ0ទូចបងប្អូនអានេះ0ធំវាជា support ធំហើយ0ទូចឡើងបងប្អូនអាចចូល entry ទីផ្សារហើយខាងលើនេះគឺ resistance ខាងលើអញ្ចឹងបងប្អូនគូវាឲ្យស្អាតមកគូវាឲ្យស្អាតអញ្ចឹងមកអាហ្នឹងឃើញផ្សារ sideways គឺវាដើរតែប៉ុណ្្នឹងទេបងប្អូនបាននេះsupport resistance support resistance support resistance support អានេះឡើងរួច break ចុះមកក្រោមឃើញទេឲ្យតែវា break កន្លែងណាមួយគឺវានឹងចុះបើវា break high គឺវានឹងទៅលើអញ្ចឹងបងប្អូននៅកន្លែងដែលបងប្អូនរងចាំចូល entry បានឃើញទេនៅតំបន់នេះអានេះ time frame ធំអញ្ចឹងបងប្អូនអាចចូលបាននេះកន្លែងនេះ support ចូល1 SL ក្រោម0 support បងប្អូន target ទៅរកដល់ TP ហើយកន្លែងនេះគឺបងប្អូនអាចធ្វើការ sell បានទៀតនេះ sell ផ្សារ sideways គឺយើងបានទាំង buy ទាំង sell នេះបងប្អូនឃើញទេនេះ buy sell ប៉ះឡើងប៉ះចុះឃើញទេដល់ពេលកន្លែងនេះប៉ះលេងឡើងដោយសារតែវាកំពុងតែឃើញវាចុំនៅតំបន់0 support ទេរួចហើយក៏ break ចុះមកតែម្ដងហើយអានេះ time frame ធំមិនមែនប៉ះអញ្ចឹងបងប្អូនចូលបានណាឥឡូវខ្ញុំឧទាហរណ៍មួយsorry ឥឡូវឧទាហរណ៍ថាកន្លែងនេះបងប្អូនឃើញជា bearish engulfing ដែលយើងរៀននៅមេរៀនទី2ឃើញវា confirm bearish engulfing នៅចំ resistance តំបន់ sideways តែម្ដងឃើញគាត់ថាវា confirm កន្លែងហ្នឹងវាជំរុញឲ្យទីផ្សារចូលមកខ្លាំង break ដាច់តែម្ដងហ្នឹងហើយអញ្ចឹងនៅពេលដែលបងប្អូនចូលផ្សារបងប្អូនមិនមែនចេះតែចូលទេតែមើលការ confirm អាកន្លែងនេះក៏ confirm ដែរប៉ុន្តែខ្ញុំចង់ឧទាហរណ៍ដូចកន្លែងនេះចឹងឥឡូវកន្លែងនេះខ្ញុំឧទាហរណ៍កន្លែងនេះមួយខ្ញុំសុំលុបអានេះចោលសិនខ្ញុំឧទាហរណ៍កន្លែងនេះមួយកន្លែងដែលវាប៉ះហើយវាទៅវិញអញ្ចឹងបងប្អូនអាចគូសវាមកដោយសារតែនេះផ្សារវាដើរហួសហើយយើងគូសចេះខ្ញុំចង់ឲ្យបងប្អូនគូសចេះចឹងមកហើយយើងតម្លាក់ time frame មើលកន្លែងហ្នឹងថាតើកន្លែងហ្នឹងវា confirm អីទៅបានចុះដោយសារតែទីផ្សារ4ម៉ោងយើងអាចដឹងថាចូលតំបន់ណាទេដែលយើងតម្លាក់ time frame ដើម្បីមើលឥឡូវយើងតម្លាក់មក5នាទីក្នុងកន្លងដែលយើងគូសហ្នឹងហើយ5នាទីយើងមើលវា confirm អីគេឃើញទេវា confirm ទៅជារូបរាង candle នេះគឺជា hammer បងប្អូនរៀនណា hammer កាលពីមេរៀនទី2កុំទៅយកវាមក confirm ទាំងអស់ដើម្បីបញ្ចូលផ្សារដើម្បីយើងវិភាគទៅយើងទុកចិត្តយើងចូលអ្វីដែលតាមការវិភាគគឺយើងសង្ឃឹម80ទៅ70% ហ្នឹងហើយអានេះជាប្រភេទ hammer យើងមើល5នាទីគឺ hammer អញ្ចឹងបើសិនជាយើងយកកន្លែងហ្នឹងយើង confirm វាជាមួយនឹង support យើងអាចចូលផ្សារបានហើយអញ្ចឹងយើងពេលខ្លះយើងអត់ទុកចិត្តយើងតម្លាក់ time frame មកទៀត5នាទី
mình 5 nòng tí à lấy 5 nè tí 5 nè tí vì mình confirm ai ọt lấy bông bồn này mơ bán dương châu mơ 5 nè tí 5 nè tí vì chạy châu lo làm bọn nâng hay bàn tay vì ọt mình confirm ai thế chứ bông bồn đã châu mơ 1 nè tí và time tiệt dương tự lẽ time frame mơ tự dương hồ cả lại châu môi đòi vật tập hiệp á ô là về dương tự lẽ time frame tôi về tới vì dương mơ bàn nên ngày ở lấy dương châu tập đọc 5 nè tí mà bàn này dương đừng khơi confirm để sao tài ví dụ ngay hay dương tự lẽ time frame off page vì chào các bạn nên ngày chứng chúng pua time frame đọc 5 nè tí bông ôn khơi này hammer bông ôn khơi vì cát nơi đồng bọn sầm khăn thì việc cát nơi đồng bọn support đại chia tùm rung buôn màu hay dân tỷ lệ time frame mà đọc 5 nè tí việc cát nơi đồng bọn support đại chỉ tiếp xa sai với chứ bông ôn là chộp xa ba này nè bông ôn là chộp xa ba này bông ôn còn là chộp xa lại nâng máu châu đồng bọn support nâng máu hay trong phụ SL bông ôn này đã tầm support này thấy nhé ITP bông bồn chập từ hàng lờ này bàn từ resistance hàng lờ là ngày này bị đỏ lên được sao bàn tay mà rồi bài sập lên chân bông bồn của mình hold lọt nạn năng đây bông bồn hold tầm 2 học sập lấy bông bồn cạt đây là ngày chân khinh tha lỏ anh ấy cứ dân confirm với cho cái nơi tiếp xa tảng 7 cái buôn tiếp xa cứ biết đa tại 7 thế cứ uptrend downtrend đừng sai về hay bông bồn anh mở bán chụp buôn tiếp xa tảng 7 nắng bông bồn tự vô confirm chỉ môi nâng mê riêng đại dương riêng chụp buộc cả an thêm đó và cho kia tiết anh nâng bông bồn này thua cả thread bàn này nâng ngày ở con chưa ăn chứng video khói nâng dương nâng mơ vì lùm hô nâng structure bọt tiếp xa bên đòn nâng video khói tập tiết á nâng ngày